อร่อย ฝรั่งทอดน้ำปลา ได้ไหม เปรี้ยวไปไหม ไม่เปรี้ยว พอแล้ว สวัสดีครับผม ต้อนรับเข้าสู่ช่องอีสานบางกอกครับ มื้อนี้กะมีเมนูครับผม ลาบไก่ครับผม กะผักกาดทอดน้ำปลา แล้วก็กะเพราปลาหมึกใส่ดอกแคครับ นี่ครับเป็นเมนูบ้านๆครับ ที่เด็ดก็คือนี่แหละครับ ทุกคนครับ ครับ ลาบไก่ มาเด้อครับ พี่น้องทั้งใกล้ทั้งไกลครับ เพื่อนบ้าน สปป.ลาว หรือว่าพี่ๆที่อยู่ต่างประเทศครับ มาแซ่บๆนำกันครับ กินกับเพื่อนบ้านครับ บ่ได้ออกกล้องครับ อยากอายครับ มาครับ เลยนะครับ กล้องเก่าครับ มาเนี่ย จัดกันเลย มืดปะเนาะครับ เจริญอาหารจากโปกเลยครับ มาครับ ไก่มาลาบครับ ขออนุญาตใช้ช้อนนะครับ เนี่ย ครับไป อร่อย ฝรั่งทอดน้ำปลา ได้ไหม อร่อย เปรี้ยวไปไหม ไม่เปรี้ยว พอแล้ว แล้วก็ หอมข้าวคั่ว ข้าวคั่วไหมครับเนี่ย แซ่บครับ ตัวผู้ครับ หอมไหม อร่อย อร่อย หอมกับเขา เอาหน้าบ้านลุง ดอกแคเก็บเอาอยู่บ้านครับ ดอกแค เอามันผัดใส่กะเพราครับ นี่ครับ คุยเลยครับ ครับ จะมาครับ กะเพราดอกแคครับ หอมๆเลยครับ หอมข้าวคั่ว คั่วครับ ครับ ข้าวเหนียวนึ่งฮ้อนๆ เลยครับเนี่ย นึ่งใหม่ๆ เลยครับ โอ้ ทั้งกินทั้งไห้ครับ เผ็ด แซ่บ บ่แม่นไก่บ้านนะครับเนี่ย ซื้อไก่พันธุ์มาครับ คันไก่บ้านมันสิแซ่บมากครับ แซ่บมากครับ ลาบไก่ลาบเป็ดครับ แซ่บ แซ่บมากครับ บรรยากาศกรุงเทพฯ ก็ ช่วงนี้ก็ ยามมื้อเช้าก็ทรงสิหนาวอยู่ครับ ตอนกลางวันก็อบอ้าวคือเก่าครับ นี่ครับ กับเมนูบ้านๆ ครับผม มีโอกาสก็เฮ็ดกินนะครับเด้อ ครับ ลาบไก่ครับ วัตถุดิบบ้านๆ ครับ ผักกาดผักหยังเฮาก็เฮ็ดกินได้ครับ ครับ คลิปนี้ก็บ่มีหยังหลายครับ ก็ฝากติดตาม กดไลค์ กดแชร์ กดซับสไครบ์ครับ เพื่อเป็นกำลังใจ อันใดบ่ถืกบ่ควรก็ขอโทษครับ ไปเลยครับเด้อ คลิปนี้ขอจบไว้ส่ำนี้ก่อนครับ